白猫染成粉红色，主人话趁我个头。英国威斯特郡上个星期有只猫被人染到成只傻炮咁，好多人都以为有染猫狂徒，即时将佢送去防止有速会，点知玩佢嘅竟然系自己嘅主人啊！英国太阳报报道，22岁有一对仔女嘅潮妈最中意粉红色，连宠物都要拼，于是就用食用色素将自己只猫染成粉红色，仲话同自己个头衬到绝。但只猫就唔多 Nike 啦，离家出走。梗系啦，动物行为专家警告，乱咁染色会令到宠物焦虑不安㗎。